सबीले लाजी आनो के ठीका जा रो आ ओ यो यो हो बना आ ओ यो यो आ ओ यो यो सोरागा डे हो बना मैं मालूम सुने डे वो ना फाइनल एंडिंग ऑफ जाना बा हो बना के तू आ मेगों सोए ना लास रे बोल सकते हो ला रो ले रो ना आलू पिता में अपी सोए डे सोए अपी पिता में ना ये क्वेश्चन में लीने अता अन्य में लीबे ग्वाड वाले अपी เนาะไอ้ที่มาเปลี่ยนเปลี่ยวไปมั้ยปฐมบ่าวามมาแล้วเปลี่ยวไปตาบ่เนาะบ่าวามมาแล้วเปลี่ยวไปถ้าเปลี่ยวไปตาဖြစ်တယ်กริยามากริยามาที่มูยิงกริยาบ่เนาะมูยิงกริยามาถ้าโอเผ่มั้ยเอาเนาะปုံစံเปลี่ยวมั้ยဆိုရင်มูยิงกริยามามูยิงกริยาซาตีตั้วตีลาตีเอลุမျိုးหาโกโกอ่ะเปลี่ยวปုံစံเนี่ยเปลี่ยวมาเปลี่ยวปုံစံเนี่ยเปลี่ยวมาဆိုရင်ทีนี้เผ่ตัวละမျိုးပဲอ่ะถ้าซะแล้วหาดิโอเผ่มั้ยเผ่ပြီးတော
the tau chou lai yin ai dai a shi ya sa long go ji lai shi ya sa long ga a a ya o so yin a yu na pao me chan na so yin o yu pao me ha so yin ha so yin yo yu pao a me da mae yo yu na khu pao lai do he yu phit da mae ha ba no ha so lo ha so yin he yu pao mae lo da mat tha lai no ke ya mae no ke ya bi so yin a kwa li chen ga le go sat bi le chi ya no Isa maya jaro weti go molta molta tau phyo lai me si ga mol mol ja me mol ga di tara ga o ne song da le tara phit de twet chao nau ga o yu lai me a so ro moro yu na khu sa chi me na de khu wa jaro konno da phyak go di lan go di konno da ha me no konno da tau phyo me konno da so le mu yin tara Muin kriya tao pyo me tao pyo lai de ka ja ro nau ka tao pyo bi yin da ye a shi ya sa ka long go ba ji ma no jaw bi ma ji ya no da ye a shi ya sa ka long no go ji ma no ha ba no a shi ya sa no go ji ya de ja tao pyo lai do no so de ja ba ne pa ma le o yu ne pa ma a so ro kon no o yu a ma no o ga နှစ်ခုစလုံးကအော်အော်ဖြစ်နေတဲ့ကြောင်းပေါင်းရေးလိုက်တယ်ခွန်နော်ယူခွန်နော်ယူဖြတ်ကိုပဲရမယ်နော်ဒီထိနားလဲလားနားလဲတယ်ဆိုရင်လေ့ကျင့်ခန်းလုပ်ကြည့်မယ်လေ့ကျင့်ခန်းကတကယ်လို့ပေါ့နော်ကိုကခုနက example ပြောထားတာနားလဲတယ်ဆိုရင်အခုနောက်ပိုင်းတက်ကနေပြီးတော့15အထိရှိတယ်အဲ့ဒီ15ကိုကိုကကိုခဏလောက်ကို screen ပြင်ဆော့ရိုက်ရင်လည်းရိုက်ထားတာမဟုတ်လဲခဏလောက်ဒီ pass လုပ်ပြီးတော့ကိုကကိုဖြည့်ကြည့်ဖြည့်ပြီးမှအဖြည့်ပြန်တိုက်ဟုတ်ကဲ့နော်ကျမတော့မဆောင်တော့ဘူးဒီခါလေးပဲပြောပြလိုက်တော့မယ်နော်ဒီမှာ15ဒီမှာ15ခုနော်ရမယ်နော်ဒီကနေ17ကနေ15 6ကနေ30နောက်တစ်ခု1ကနေ5ရမယ်နော်ကဲဟုတ်ပြီအဲ့ဆိုရင်နံပါတ်ပထမဆုံးနံပါတ်1ကိုလေ့လာကြည့်အောင်နံပါတ်1နံပါတ်1ကဖြောတာဖြောတာဖွင့်တယ်ပေါ့နော်စာအုပ်ဖွင့်တယ်စာအုပ်ဖွင့်တာကိုဖြောတာနဲ့သုံးတယ်ဖြောတာဟုတ်နော်ဟိုဖွင့်တာတွေကမြန်မာလိုဖွင့်တယ်ပဲမလဲသူတို့ရှိမှမတူတကားဖွင့်တာနဲ့စာအုပ်ဖွင့်တာနဲ့မတူဘူးနော်ဖြောတာဟုတ်နော်ဖြောတာကိုဒါကိုဖြောလိုက်တော့ဖြောကြမယ်ဖြောဆိုတော့ဘာနဲ့ပါမလဲအာယာအိုကလွယ်လို့ရှိရင်ကြံတဲ့ဟာကအောယူပေါင်းမှဖြစ်တဲ့အတွက်ကြောင့်အောယူပဲပေါင်းမယ်အဲ့ဆိုတော့ဖြောအောယူဖြောအောယူဖြောအောယူဆိုဖြစ်တဲ့ကြောင်းအောအောတူနေတဲ့ကြောင်းပေါင်းရလိုက်တယ်ဖြောယူဖြောယူခြောက်ကိုဖြောရောစာအုပ်ဖွင့်တယ်ခြောက်ကိုဖြောရောစာအုပ်ဖွင့်တယ်ဟုတ်မယ်နော်နောက်တစ်ခုနံပါတ်2ယောလ်တာတကားဖွင့်တာတွေပဲခုသုံးတယ်တကားတို့ပရင်ပေါက်တို့ဖွင့်တာကိုယောလ်တာယောလ်တာဟုတ်နော်ဒါကိုဖြောလိုက်မယ်ယောလ်ယောလ်ကြမယ်အဲ့ဒါဆိုတော့ယောလ်ယောလ်ဆိုတော့ဘာနဲ့ပေါင်းမလဲနောက်ကဘာနဲ့ပေါင်းမလဲဟုတ်တယ်အော်ယူနဲ့တပေါင်းမယ်အဲဆိုတော့ယောရောယူယောရောယူဟုတ်ပြီနော်ဒီမှာခုနလိုမျိုးအော်ယူတစ်ခါပေါင်းလို့မရဘူးအသက်အောက်မှာအသက်လတ်တပါနေတယ်ဟုတ်ပြီနော်အသက်ပါနေတဲ့အကြောင်းပေါင်းလို့မရဘူးနော်နောက်ကအော်ယူပဲလိုက်ရမယ်နော်ယောရောယူအတန်ကတော့တော့ပေါင်းတာပေါ့နော်အောက်ကလာကနောက်ကအနဲ့တော့ပေါင်းလိုက်တဲ့ခါကျတော့အတန်ကူးသွားတယ်ယောရောယူယောရောယူဟုတ်ပြီနံပါတ်3ဖဲဥတာလီလာတီဖဲဥဒါဆိုတော့နောက်ဆုံးကအရင်ဆုံး step by step သွားမယ်နောက်ဆုံးကဒါကိုဖြုတ်မယ်ဥကြမယ်
우스로 바는 라임레 어유 라임에 하비노 아스로 배우 어유 배우 어유스라고 빠우이 라이데 가마 배워유 배도 아래 운에 어네 번호 가래 빠우이 라이 배워유 배우 어유 수비 아이 아날롱아 두네 데장 빠우이 라이데 배워유 배워요 배우다 배워요 고가 스텝 바이 스텝 로가라 떼비로 아셈 비우 가운데 쇼데 소이노 아이디 무인 크리아네 아오요유 병나네고 다라이 마라이레 야레 다라이 마뽀므로 다마 나 바이자로 블루 병나서 고가 라로 대로 왜 병아 먹을리 쟤네 하이레 병아 오마리 하다마라 넌 다마 마호 라로 하우데마 라로 알루미 하리 병아 오마리 하다마라 나 두고 릴라 바 알루 병아 오마리 릴라 바 릴라 메 릴라 나이말라 알루미오리 레 병아 오마 피데 에드웨 짱노 네네 디 마따 클리로 네네로 강 쇼크 비멜레 디차리 맞보노 강 쇼크 맞 비올레 디로 잡 라이 다레 강네 나쿠 살롱 나쿠 살롱 롤 라이노 포 강나 보노 바파스 피다 보 하피 배우다 배우다 서로 건나마 벼로 배워요 배우다 배워요 프라마사다진노 칸네 레메 하블레 서로 오 얀 쇼크 데레 얀 쇼크 데라 자 칸네 메 다메 리진 마 미야 냐이노 야다 바레메 냐냐 리진 야레 냐냐 리진 야와 바레메 마루 사테 나와 레 알루 묘베 사 리라 롱와 레 디 아칸 오 도도 레 고 카온 쇼크 데 리 오 도도 네 오 와 마 피트 부 나 마 레 우 알루 묘 리 피트 케 부 레 피트 케 부 레 저 자우 나 레 레 다메 레 다 오 뚜뚜 차차 뱌 찌 보 노 뱌 팟 뱌 로 이 노 야와 바레 메 프라이티스 메 미얄 로 비와 디 로 산단 리 메 미얄 리 알루 뱌 찌 뱌 찌 야와 레 메 알루 포다 도메 오케이 나마 리 울다 모디 울다 모디 다서로 다오 펴메 울자메 아서 나가 우 피르레 자 어유가메 울어요 울어요 아따나가 울어요 펴다메노 단도 꾸메노 울어요 아르코와 웃다 웃다 지디 하베나 아서로 바테메 다오 펴라이도 시마 따라바이레 우 피르니레 아서로 어유가 바오메 하비 웃어요 웃어요 우어요 우어요 말 파보노 아단 또 꾸메 또 비어 오빠고 또 비어 꾸라이데 가자로 웃어요 웃어요 하면은 나도 코너 마차고지야 적다 네디 적다 네디 필에 되죠 다오 표매 적다 디오 표들로며 왜 코리아사 다오 표라매 적자매 에이시 정마 반에 송달에 따라가 발에 오 아서로 어유 갈라이메 하서로 적어요 적어요 네레 하나 적어요 나르쿠 넘마 코네 보이다 미엔디레야레 보여요 미엔라 알무 이야 보이다 미엔디 보여주다가 빠디마 디마 보이다 소인 물병래 미엔디 편마버나 미엔디 아마 다오 표매 포 이타 피레나 소설론 다 표매 마 이자매 이소로 발바마 어유 밤에서로 보이 어유 피네매 라고 빵이라매 보여요 보여요 또 이소인 카레 여유네 빵네 보여요 다 나빠자에 때미 밤에 게 이네 빠따데 사가로모노 디 타에 시마 이가 이 피데 소인 이유 이소인 여유네 빵매 나 불로 뺨네 아마 아마 아따 빠레 소인 빵로 미야오 하베나 라이 나빠이자마 땜비메 나자로 보이다 소인 보여요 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 아르쿠아 아나유디 쉬다 쉬다 아나유디 아서 다오 표메 쉬자메 쉬피레레장 어유라이메 쉬어요 쉬어요 아나유디 나유대버 쉬어요 나마꼬 싫다 싫다 아마 단어가 타로 단함에 하네 단어 등에 타 단어가 싫다 하나 싫다 그럼 몽디 몽디 필요하죠 다음 표면에 싫자매 아마 따라가 반에 성탈에 이내 성탈에 아서로 어유 병매 아서 싫어요 싫어요 아마 싫어요 뭐구나 시야 라다 단어 또 앞구만 싫어요 싫어요 하나 몽디 아르코 넘버 세 없다 마시바 없다 다오 표라메 없잖네 아스로 나가 오비레레자 오유네가메 없어요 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 하면은 사가 보도하메
없어요. 아니면 이 마베 두아로 시 시나우스 갈롱아 베하쿠라 레로 알루모 메시우 라메 똥마 똥나리 냐레 알라묘 두루랑 마테 비로 마티 자라 이레 냐레 아시 살롱라 나우 살롱네 보 똑구 말라 사람 메티에 드랑 디다니 베 맞다 라이 바 없다서 없어요 없어요 어보요 뭐구나 없어요 로 따라매 아는 마사테 시디 있다 있다 서로 다 표라이 더 이자메 아서로 어유가메 있어요 있어요 시디 시대 뭐 그리고 남아서네 있다 파티 있다 파티 비서 다 표메 나가 어유가메 아서로 이거요 이거요 그러면 파티 마살토 완네디 슬프다 슬프다 그러나 완네디 다 표라메 아서로 어필을 어울려 밤에 슬퍼요 슬퍼요 나 원내래 나르쿠 설리가 리다이디 불다 불다 바람이 불다 보러 리다이디에서 바람이 불다 바람이 불어요 하면 다 플라메 어유 가메 불어요 불어요 바람이 불어요 리다이디에 남아상아가 벌다 돈을 벌다 부산시아라 보너 돈을 벌다네 도메 돈을 벌어요 어유나 가메서라 다우표 어유 가메 돈을 벌어요 돈을 벌어요 야메나 아오요요 병나니 나다니 바아 아야 오소인 아유 밤에 자나 소인 어유 밤에 하 소인 해유 밤에 하면은 디 다카 디 바이니 마자로 하네 빠따데 사갈로니에 디 시아렌 럭베메노 이마 프라마존 코리아마 다오 표메 비 에이 다시가 하소인 또와 요요네 빠오네 요 빠오네 하네 요요네 빠오네 소인 해우 펴도아래 하면은 다리에 가래 마다 하오 하가 요요네 빠오네 다음에 하네 요요네 빠오라인 해우 펴도아래 아자모 알레야 하오 찬나가 하소 해우 뺨을 가래 뼈라이다 너 하소 해요 병매 다로 르르리 하소 해요 병나가 다예시야 사가롱아 하소라네 해요 병라에 야와비 마 에사멜레오 지메노 에사마마 일하다 일하다 서라 알로로티 일하다 알로로티 서라 다오 표메 보노 다오 표메 다 스텝 바이 스텝 신 와라 보노 알로로티 다오 표라이 마 보노 요요네 빠오메 아 서라 일하요요 에리 이하네 요네고 빠오이라인 해 펴도아래 일해요, 일해요, 그러나 일하다, 일해요, 일하다, 일해요. 아비, 하나 나를 고치자. 나를 놀리 봐, 디아리 고 연성리. 사그린셔 야이 라이 비로 꼬고 피지 봐. 아비, 피비 와이선, 게 아는지만의 피비한 드라이면어. 좋아하다, 좋아하다가 짜이디, 좋아하다 아스로 다업요. 아마 나서 막 하시려 그러죠. 좋아해요. 좋아해요. 하면은 아서 좀 달라 배 되어 달라 이러면은 내가 사랑하다. 치디 사랑하다. 사랑해요. 사랑해요. 치디. 맞또 운동하다. 아가살로디 운동하다. 아가살로디 운동해요. 아가살로데 운동해요. 아가살로데 남말리 시작하다 사텐디 시작하다 사텐디 시작해요 사텐데 시작해요 사텐네 가래 어떤 병도라 봐라 가래 뼈뼈라면 아까 간에 나가 한에 두인 카단 병도래 하면은 아서로 시작해요 소비 단타대나 아마 시작하요 시작해요 시작해요 로 어떤 타봐오 시작해요 소비 단타봐래 그리고 나만 가 까마운디 온정하다 온정하다 아서로 까마운드에서 온정해요 온전해요 온전해요 나마차오 다운다디 둔산하다 둔산하다 다운다디 둔산해요 둔산해요 마코네 나우병디 농담마다 농담마다 나우병디 농담해요 농담해요 맛이 답답하다
답답하다. 세 문제디. 세 문제에서 답답해요. 답답해요. 아니고 넘어가고 따뜻하다. 따뜻하다. 아마 내 타다로 하면은 아까 사 산에 한해서 타다 하면 따뜻하다. 따뜻하다. 뉴트리디 뉴트리에서 따뜻해요. 따뜻해요. 맞았어요. 든든하다. 든든하다. 와디. 든든해요. 든든해요. 와디. 야, 비서에 나도 코지야. 룬네 빠따데 할리보노. 달리고 데 잘리마바. 마레 미아바레. 다에시마. 루고 뚜에서에. 라네 오네 룩서에. 에리 루고. 루고 표와메. 하베나. 이제 달래 스텝 바이 스텝 도와야마베. 예전 다에시마. 루고 뚜에서에. 아니 루고 표매 루 아싸고 라나롱 뽀라이메 하면은 루에루 아싸고 라나롱 뽀메 아이 덜롱가 루의 시가 시래 사가롱 아마 예메 짠 덜롱고 나오마 타메 하면은 변변비면은 나도카 그 다에시마 루고 루 뚜라네 아니 루고 표매 라나롱 뽀라이메 하면은 디 블루 비어말레 아따따 아따바노 아따루 나롱 뽀라이메 비 아이 떨롱고 루에 아시가 살롱마 살롱에 아우마 하버노 아따 니네 예메 자네 떨롱고 루 디라인 타메 버노 나우마 타마 버노 게 하비 아리 다에 시야 사갈롱고 찌 비로마 디아야오 소인 아요 빠메 자나 소인 어요 빠메 마 이거 참 매장 해래 아, 야, 오, 소, 인, 아, 요, 바, 짠, 아, 소, 인, 어, 요, 바. 하베나? 게, 하베, 에자메오, 지야, 에자메마, 빠르다. 빠르다, 면, 디, 수레스, 갈롱, 시메. 에자메마, 빠르다. 잉가이노, 나무타운에노, 아라소에노, 바마랑, 디, 넘어오노. 빠르다, 디, 잘리, 지메노. 빠르다, 소, 인, 다가, 아, 빠르다고, 뿅, 지메. 빠르다, 사, 면, 디. 하브나 연성 다오 표매 심마 루자메 두 별의 다이메 루자미 너 루자네서 저 란나롱 쾌메 루 별하래 하브나 아서로 스타바이스 더 넘버 1가 빠 비로 넘버 2가 라 나롱 쾌라이비 하브나 란나롱 쾌라이데 서로 넘버 3고 찌래메 뜰롱 고 시가 빠마 또 까타래 아마 이타래 너 아따따네 이타래 뜰롱 짜메 하브나 아리 뜰롱 짜나 하비 아뜰롱 짜미스 아이 빠가 아네 송타라 아네 송타래 서로 아유 밤에 하면은 알아서 빨라요 펴도아래 빨라요 스트랩 바인 스트랩 도아라 너1 2 3 4 2에 에이 빠르다 니 비어 빨라요 펴보 스트랩 리그로 펴라야래 하면은 빠르다 빨라요 나래래 너 아서에 리칭강고 도아지야 디마래 로베 넘어띠까 기르다 기르다 무이뮤디 사이비오디 아서 다오 표매 루자네 하나 룬 란나롱 콜라이더 기에 아마 라더 따 라이데 아서로 아간 라자 기비레레 자 바피멜레 어유네 까메노 아서로 길러요 길러요 알피다노 길러요 소 위단 단 단트라메 길러요 소 외시마 보노 나도 코 넘마 니가 서두르다 서두르다 하나 서두르다 사 알렌서 로로티 알렌서 로로티 서두르다 타고 표매 루지자메 시마 루고지마 아마 우우스로 두고지라 뭐노 나가 루고베지마노 얘는 루고지마노 아마 나만네가 루 루고 야비소인 아라오 나롱 쾌라이메 스텝 2가 나롱 쾌라이메 스텝 3가 서드 소래 드마 아마 라다 달라이메 나롱 쾌비로 아따 달롱고 아따 다쿠고 라마 달라이메 아베노 라고 들마 달라이메 말아 마 그럼 루마 따라 나서 서들 하면은 서드 나올 거 라들롱 맞잖아 매 에이 드가 자러 시가 다으 드가 아따가 으 피네 자 어유네 밤에 서 들어요 서 들어요 하면은 서 들었다 서 들어요 서 들었다 서 들어요 하면은 맞다 부르다 바이와디 거디 부르다. 다우표 라는 서로 불러요. 불러요.
그러면 루이 씨야 우편에 자 어유 밤에 불러요 불러요 넘마 넘마 리 넘마 리가 자러 마티 밤 모르 모르다 모르다 하면 아서 란나로 빨래매 모에 엄마라 들론 도왔다매 비어 들론 매자매 모아 오네 송타르 자 아유네 밤에 몰라요 몰라요 이렇게 되나 몰라요 야이 자우 마바 드라마야 마 몰라요 마티보 넘마가 다르다, 다르다, 다르다. 아, 마 이런 말 말해. 다르다, 마 다마, 아 다마, 어마 다마 봐. 다르다, 이라며 다르다. 하면은 다르다. 양이라 해서 달라요, 달라요. 하면은 과별에 잔나래 달라요. 나르코 넘어 차 나르다. 대유 보상디 나르다, 나르다 다오 표매. 아까매 아피레를 자 나가 아피레를 자 아이오네 밤에 날라요 날라요 하나 대요 보상에 날라요 마코네 자르다 잘라요 잘라요 나마시 오르다 올라요 올라요 나마코 바르다 바르다 떠띠 떠올랭디 평디 번호 바르다 발라요 발라요 하면은 딴나카 발라요 딴나카 레인에서 레리 딴나카 발라요 메카 발라요 딴나카 발라요 하면은 레인데서 레리 마트세 고르다 고르다 골라요 골라요 고르다 골라요 하면은